हेलो स्टूडेंट्स वेलकम टू मलाडा एक्सलेंस यूट्यूब चैनल वीडियो मनमी इंडियन एक्सप्रेस एंड साक्षी ओक डीटेल एनालिसिस डिस्क जरूरत स्टूडेंट्स वीडियो वे 24th August 2020 की संबंधी वीडियो मरी ऐस यूजुअल मन वीडियो डिस्कोटे फर्स्ट वन प्रीवियस इयर क्वेश्चन दाने तरह असाइनमेंट्स एडिटोरियल देन वन लाइनर मैप एक्टिविटी क्विज इवन डिस्कम जरूर एवरेवर कन्सर्स राशि पंपो ए फोर सैज पेपर वाली नैन फीडबैक इव जी इंप्रूवाले एला इंप्रूवे दाने बटी इंप्रूवेंट स्टूडेंट्स ओके सो मैं मनमु फर्स्ट वन करंट अफेयर्स रिलेटेड प्रीवियस इयर क्वेश्चन चूस जेनेटिकली मॉडिफाइड सीड्स मन की इंडियन एक्सप्रेस लाइक इधर की न्यूज कवर 1-2 months बैक जेनेटिकली मॉडिफाइड सीड्स मरी यह जेनेटिकली मॉडिफाइड सीड्स इधर की यूपीएससी क्वेश्चन एला अड़गारो चूद्दाम स्टूडेंट्स विथ रेफरेंस टू द जेनेटिकली मॉडिफाइड मस्टर्ड सीड्स अटे मस्टर्ड अंटे आवालु दानि गुरिंचि राइट आंसर एंटी वीलु अडुगुतुन्नारु जीएम मस्टर्ड हाज द जीन्स आफ् ए सॉइल बैक्टीरियम दट गिव्स द प्लांट द प्रॉपर्टी आफ् पेस्ट रेसिस्टेंस टू ए वाइड वेरिटी आफ् पेस्ट अंटे इदि क्रिमिकीटकालु राकुंडा तट्टुकोगलिगेटटुवंटि वेरिटी अनि अंटुन्नारु इदि फस्ट वन सेकंड जीएम मस्टर्ड हाज द जीन्स दट अलो द प्लांट क्रॉस पॉलिनेशन अंड हाइब्रिडाइजेशन इदि पंट योक्क पॉलिनेशन अंटे योक्क पॉलिनेशन लो उपयोगपड़ुतुंदि అని చెప్పేసి ఇది అడుగుతున్నారు థర్డ్ వన్ జీఎం మస్టర్డ్ హ్యాస్ బీన్ డెవలప్డ్ జాయింట్లీ బై ఏఐఏఆర్ఐ అండ్ పంజాబ్ అగ్రికల్చర్ యూనివర్సిటీ దీన్ని డెవలప్ చేసింది దానిపైన క్వశ్చన్ అడుగుతున్నారు స్టూడెంట్స్ మరి ఈ మూడు కాంబినేషన్లలో ఇది 2018లో ప్రీవియస్ ఇయర్ క్వశ్చన్ అడగడం జరిగింది అంటే ఇక్కడ మీకు ఎగ్జామినర్ ఏం టెస్ట్ చేస్తున్నాడు మిమ్మల్ని జీఎం క్రాప్ అంటే ఏంటి అనేది ఒకటి దాంతోపాటు దాన్ని డెవలప్ చేసింది ఎవరు ఈ పాయింట్ ఆఫ్ వ్యూ మిమ్మల్ని క్వశ్చన్ టెస్ట్ చేయడం జరుగుతుంది స్టూడెంట్స్ సో మరి దీనికి రైట్ ఆన్సర్ ఏంది అనేది మీరు కామెంట్ చేయండి నెక్స్ట్ ఈ రోజు మీకు అసైన్మెంట్ ఏందంటే క్రిటికల్లీ ఎగ్జామ్ అయిన ద ఎఫెక్టివ్నెస్ ఆఫ్ ఎలక్టోరల్ బాండ్స్ ఇన్ పొలిటికల్ ఫండింగ్ అంటే రాజకీయాల్లో ఉన్నటువంటి ఫండింగ్ కి సంబంధించి ఎలక్టోరల్ బాండ్ని క్రిటికల్ గా ఎగ్జామిన్ చేయండి ఇది మీరు 250 వర్డ్స్ లో రాయడానికి ట్రై చేయండి ఫ్రెండ్స్ సో ఈ రోజు మనం డీటెయిల్ అనాలసిస్ లోకి వెళ్తే గనక ఫస్ట్ వన్ నేషనల్ కౌన్సిల్ ఫర్ ట్రాన్స్ జెండర్ పర్సన్ ఇవి మూడు కూడా మనకి ఇండియన్ ఎక్స్‌ప్రెస్ లో కవర్ అయినాయి ఫ్రెండ్స్ ఈనాడులో సాక్షిలో ఈరోజు మనకు కవర్ అయింది ఏంటంటే ఆల్రెడీ హెల్త్ గురించి మనం 2 డేస్ బ్యాక్ డిస్కస్ చేశాం దాంతో పాటు సో ఎంఎస్ఎంఈల గురించి కవర్ అయింది ఈ టాపిక్స్ మనం ఇదివరకు డిస్కస్ చేశాం కాబట్టి ఈ టాపిక్స్ మనం ఈరోజు డిస్కస్ చేయకుండా ఇండియన్ ఎక్స్‌ప్రెస్ లో కవర్ అయినటువంటి ఈ మూడు టాపిక్స్ మనం డిస్కస్ చేస్తాం అన్నమాట ఫస్ట్ వన్ నేషనల్ కౌన్సిల్ ఫర్ ట్రాన్స్ జెండర్ పర్సన్ అనేది మనం డిస్కస్ చేస్తాం ఇవి అయిపోయిన తర్వాత మనం వన్ లైనర్స్ యాజ్ యూజువల్ గా యొక్క 5 వన్ లైనర్స్ ని కూడా మనం డిస్కస్ చేస్తాం ఓకే फर्स्ट वन नेशनल काउंसिल फॉर ट्रांसजेंडर पर्सन मन की पेपर टू यूपीएससी पेपर टू पॉइंट ऑफ व्यू इंपॉर्टेंट स्टूडेंट्स लाइक सोशल इश्यूज सामाजिक समस्या अनेटुवंटि मन एंगल टॉपिक मन अर्थम चुस्क ट्राई चेद्दाम सो ने एडिटोरियल एपड़ना चेप्पेट स्टूडेंट्स इंट्रोडक्शन इंट्रोडक्शन दांतो पाटु कंक्लूजन अभी ये आर्टिकल वा अभी इंग्लिश आर्टिकल वस्ते खचिंग रेंटी इकान इंग्लिश रेंटे सो रिमेनिंग आर्टिकल अभी आ रोज इंग्लिश न्यूज़ पेपर वस्ते इंग्लिश न्यूज़ पेपर वस्ते ओके इंट्रोडक्शन कंक्लूजन रे लांग्वेज उसे ईजी अर्थम हो बाइलिंगुअल उठे सो फर्स्ट वन मन इंट्रोडक्शन चूस इध स्टूडेंट्स आर्टिकल अने न्यूज़ पेपर मन की वेब वर्षन वेबसाइट जरिगिंदी फर्स्ट कॉन्टेक्स्ट एंटे ट्रांसजेंडर कोसम ट्रांसजेंडर मैं तेलुगु लिंग मार्पिडी व्यक्तुलु अंटुंटाम एग्जाक्ट इदे वर्ड काकपोयिनप्पटिकी सो मन तेलुगु वर्डे यूज ट्रांसजेंडर जनरल ट्रांसजेंडर अनेदी एवरिकी यूज चेस्तुंटामंटे एवरैते गनुक सो वाळ्ळु पुट्टिनप्पुडु ओक जेंडर तो उंडी దాంతో పాటు వాళ్ళ యొక్క హార్మోనల్ అనేవి ఇంకో జెండర్ కి సంబంధించి హార్మోనల్స్ ఎక్కువ ఉన్నప్పుడు దాన్ని మనం ట్రాన్స్ జెండర్ అంటారన్నమాట ఓకే సో మరి ఈ యొక్క ట్రాన్స్ జెండర్ యొక్క చట్టం ప్రకారం ఏ ఇయర్ లో తీసుకొచ్చాం మనం 2019 ఈ చట్టం ప్రకారం ఈ యొక్క ట్రాన్స్ జెండర్ వ్యక్తుల కోసం జాతీయ మండలి నేషనల్ కౌన్సిల్ ని ఏర్పాటు చేస్తున్నట్టు అంటే నేషనల్ కౌన్సిల్ ఫర్ ట్రాన్స్ జెండర్స్ నేషనల్
కౌన్సిల్ ఫర్ ట్రాన్స్ జెండర్స్ని, ఓకే, ట్రాన్స్ జెండర్ పర్సన్స్, నేషనల్ కౌన్సిల్ ఫర్ ట్రాన్స్ జెండర్ పర్సన్స్, నేషనల్ కౌన్సిల్ ఫర్ ట్రాన్స్ జెండర్ పర్సన్ని పర్సన్స్ వీళ్ళ కోసం ఒక జాతీయ మండలిని ఏర్పాటు చేస్తున్నట్టు ఈ యొక్క మినిస్ట్రీ ఆఫ్ సోషల్ జస్టిస్ అండ్ ఎంపవర్మెంట్, సామాజిక న్యాయ మరియు సాధికారిక మంత్రిత్వ శాఖ ప్రకటించడం జరిగింది. వీళ్ళకి ఒక జాతీయ స్థాయిలో ఒక సామాజిక మండలిని ఏర్పాటు చేస్తున్నట్టు, నేషనల్ కౌన్సిల్ ఫర్ ట్రాన్స్జెండర్ పర్సన్స్. ఫ్రెండ్స్, మరి ఈ యొక్క ఫస్ట్ మనం ఒక నేషనల్ ట్రాన్స్జెండర్ పర్సన్స్ యాక్ట్, ఈ యొక్క ట్రాన్స్జెండర్ పర్సన్ యొక్క యాక్ట్ ఏందో దాని గురించి ఫస్ట్ బేసిక్ చూసిన తర్వాత దెన్ మనం ఈ యొక్క నేషనల్ కౌన్సిల్ ఫర్ ట్రాన్స్జెండర్ పర్సన్ని డీటెయిల్గా డిస్కస్ చేయడం జరుగుతుంది, కౌన్సిల్ ఎలా ఉంటుందని. ఫస్ట్ మనం యాక్ట్ చూసినట్టయితే కనుక, అంటే ట్రాన్స్జెండర్స్ యాక్ట్ చూసినట్టయితే కనుక, ఈ యాక్ట్ ఏం చెప్తుందంటే ఈ యొక్క నేషనల్ కౌన్సిల్ ఫర్ ట్రాన్స్జెండర్స్ అనే ఒక కౌన్సిల్ని, జాతీయ మండలిని ఏర్పాటు చేయాలని ఈ చట్టం చెప్తుంది. అంటే ఇప్పుడు ఈ జాతీయ మండలి అనేది ఎలాంటి సంస్థ అని మీరు అనొచ్చు, ఎగ్జిక్యూటివ్ బాడీయా లేకపోతే స్టాచ్యూటరీ బాడీయా, మీరు ఆన్సర్ చేయండి. స్టూడెంట్స్, ఇప్పుడు నేను మనం డిస్కస్ చేయబోయేటటువంటి నేషనల్ కౌన్సిల్ ఫర్ ట్రాన్స్జెండర్ పర్సన్ అనేది ఎలాంటి ఆర్గనైజేషన్, ఇప్పుడు స్టాచ్యూటరీ బాడీయా ఎగ్జిక్యూటివ్ బాడీయా, కమెంట్ చేయండి. దాంతోపాటు ఈ యాక్ట్ ఏం చేసిందంటే ట్రాన్స్జెండర్ అంటే ఎవరు అనేదాన్ని కూడా డెఫినేషన్ ఇవ్వడం జరిగింది. నేను మీకు ఇందాక చెప్పినట్టు పుట్టుకతో ఉన్నటువంటి ఈ యొక్క జెండర్కి వాళ్ళు చూపెట్టేటటువంటి జెండర్కి తేడా ఉంటే కనుక వాళ్ళని మనం ట్రాన్స్జెండర్ అంటారనమాట. మరి వీళ్ళు ఒక పర్సన్ ట్రాన్స్జెండర్ సర్టిఫికెట్స్ అనేది ఎవరిస్తారు, ఎవరిస్తారంటే ఈ యొక్క డిస్ట్రిక్ట్ మెజిస్ట్రేట్ ఇస్తారనమాట. ఈ యొక్క వీళ్ళు స్వీయంగా అంటే వాళ్ళది వాళ్ళు మాకు మేము ట్రాన్స్జెండర్ అని చెప్తే సరిపోతుంది, వీళ్ళు ప్రూవ్ చేసుకోవాల్సినటువంటి అవసరం ఏం లేదు. అంటే వీళ్ళ సర్టిఫికేట్ కోసం మెడికల్ ఎగ్జామినేషన్ ప్రూవ్ చేసుకోవాల్సినటువంటి అవసరం ఏం లేదు, ఇది సెల్ఫ్ సర్టిఫైడ్ అనమాట. వెరీ వెరీ ఇంపార్టెంట్ ఈ పాయింట్ మీరు, ఓకే. దెన్ సో ఈ యొక్క యాక్ట్ ఇంకేం చెప్తుందంటే ఈ యొక్క ట్రాన్స్జెండర్స్కి తమ పేరెంట్స్తో కానీ దాంతోపాటు తమ ఫ్యామిలీ మెంబర్స్తో ఉండేటటువంటి హక్కు ఉంటుంది, వీళ్ళతోనే హక్కు ఉండేటటువంటి హక్కు ఉంటుంది, వీళ్ళని సో ఇంటి నుంచి గెంటి వేయడానికి వీల్లేదనమాట. దాంతోపాటు వీళ్ళపైన ఎలాంటి వివక్షత కూడా చూపెట్టకూడదు ట్రాన్స్జెండర్ పైన, బీ లైక్ అది ఎడ్యుకేషన్లో కానీ ఎంప్లాయ్మెంట్లో కానీ హెల్త్ కేర్లో కానీ ఏ విభాగాల్లో కూడా వీళ్ళపైన వివక్ష చూపెట్టడానికి వీల్లేదు. ఒకవేళ ఎవరైనా వీళ్ళపైన ఒకవేళ వివక్ష చూపినట్టయితే కనుక, అంటే డిస్క్రిమినేషన్ చూపెట్టినట్టయితే కనుక వాళ్ళపైన ఆల్మోస్ట్ ఆ జైలు శిక్ష 6 నెలల నుండి 2 సంవత్సరాల జైలు శిక్ష ఉంటుంది, దాంతోపాటు ఫైన్ కూడా ఉంటుంది అలాంటి వ్యక్తులపైన. మరి ఇప్పుడు కొత్తగా ఏర్పాటు చేయబడేటువంటి ఈ నేషనల్ కౌన్సిల్ ఫర్ ట్రాన్స్జెండర్ పర్సన్స్, వీళ్ళ యొక్క ముఖ్యమైనటువంటి లక్ష్యాలు ఏంటివి చూద్దాం స్టూడెంట్స్. వీళ్ళ యొక్క ప్రస్తుతమైనటువంటి లక్ష్యాలు ఏంటంటే ఈ యొక్క ట్రాన్స్జెండర్ కమ్యూనిటీ వీళ్ళ యొక్క ప్రాబ్లమ్స్ని అడ్రస్ చేయడం, దాంతోపాటు వీళ్ళ గురించి ఈ యొక్క అవేర్నెస్ క్రియేట్ చేయడం, ఈ యొక్క అవేర్నెస్ క్రియేట్ చేసి వాళ్ళని సమాజం అనేది చాలా ఈజీగా యాక్సెప్ట్ చేసే విధంగా ఈ యొక్క కౌన్సిల్ అనేది చర్యలు తీసుకుంటుంది. దాంతోపాటు ఈ కౌన్సిల్ ట్రాన్స్జెండర్ వెల్ఫేర్ బోర్డును కూడా అన్ని రాష్ట్రాల్లో ఏర్పాటయ్యే విధంగా చేసి వాళ్లకు ఉన్నటువంటి విద్యాపరమైనటువంటి దాంతోపాటు ఆరోగ్యపరమైనటువంటి అన్ని అంశాలను కూడా ఈ బోర్డులు చూసుకునే విధంగా ఈ కౌన్సిల్ అనేది చర్యలు చేపట్టడం జరుగుతుంది స్టూడెంట్స్. దాంతోపాటు మరి కౌన్సిల్ యొక్క ప్రధానమైనటువంటి బాధ్యతలు ఏంటి, ప్రధానమైనటువంటి బాధ్యతలు ఏంటంటే ఈ యొక్క ట్రాన్స్జెండర్లకు సంబంధించి గవర్నమెంట్ చేసేటటువంటి సెంట్రల్ గవర్నమెంట్ చేసేటటువంటి చట్టాల విషయంలో కానీ లేదా ఏదైనా వెల్ఫేర్ మెకానిజమ్స్ ఉంటే వెల్ఫేర్ మెకానిజమ్స్ లే అంటే ఏదైనా స్కీమ్స్ విషయంలో కానీ ప్రభుత్వానికి ఈ బోర్డ్స్ అనేవి సపోర్ట్ చేస్తుంది, ఈ కౌన్సిల్ అనేది సపోర్ట్ చేస్తుంది స్టూడెంట్స్. దాంతోపాటు ఈ యొక్క ట్రాన్స్జెండర్లకు సంబంధించినటువంటి వివిధ పాలసీలు ఏ విధంగా ఇంప్లిమెంట్ అవుతుంది అనేది కూడా వీళ్ళు చెక్ చేస్తుంటారు. దాంతోపాటు ట్రాన్స్జెండర్లు ఎవరైనా సరే ఎలాంటి వివక్షనైనా ఎదుర్కొంటే కనుక ఆ వివక్షతను వీళ్ళు వాళ్ళకి హెల్ప్ చేయడానికి కూడా ఈ కౌన్సిల్ అనేది హెల్ప్ చేస్తుంది స్టూడెంట్స్. దెన్ దీని కంపోజిషన్, ఇందులో ఉండేటటువంటి సభ్యులు ఎవరు ఉంటారు, ఇది మనకి ఎగ్జామినేషన్ పాయింట్ ఆఫ్ వ్యూలో చాలా ఇంపార్టెంట్ స్టూడెంట్స్. దీని యొక్క చైర్మన్ ఎవరంటే యూనియన్ మినిస్టర్ ఆఫ్ ద సోషల్ జస్టిస్ అండ్ ఎంపవర్మెంట్, ఈ యొక్క యూనియన్ మినిస్టరే ఈ యొక్క కౌన్సిల్కి చైర్మన్గా ఉంటారు. దాంతోపాటు సో ఈ యొక్క రిప్రజెంటేటివ్స్ ఉంటారు ఈ యొక్క కౌన్సిల్లో, ఫైవ్ స్టేట్స్ ఆర్ యూనియన్ టెరిటరీస్, అంటే నార్త్ ఇండియా నుంచి ఒకరు, సౌత్ నుంచి, ఈస్ట్ నుంచి, వెస్ట్ నుంచి, దాంతోపాటు నార్త్ ఈస్ట్ నుంచి కూడా రిప్రజెంటేటివ్స్ ఉంటారన్నమాట.
దాంతోపాటు ఒక ఐదుగురు ట్రాన్స్జెండర్ కమ్యూనిటీ నుంచి కూడా ఈ ఒక్కొక్క ప్రాంతం నుంచి వీళ్ళు రిప్రజెంటేటివ్స్ ఉంటారు. ఈ ట్రాన్స్జెండర్ కమ్యూనిటీ నుంచి ఉన్నటువంటి రిప్రజెంటేటివ్స్ ఎన్ని సంవత్సరాలు ఉంటారంటే రిప్రజెంటేటివ్ 3 సంవత్సరాలు రిప్రజెంటేటివ్స్ ఉండడం జరుగుతుంది స్టూడెంట్స్. ఇది దీని యొక్క కాంపోజిషన్, ఈ యొక్క బోర్డ్ కాంపోజిషన్ అనేది ఈ విధంగా ఉంటుంది. మరి మనం బ్యాక్గ్రౌండ్ ఆలోచించినట్టయితే కనుక ఫస్ట్ టైం 2013లో ట్రాన్స్జెండర్ కమ్యూనిటీల యొక్క సమస్యను అర్థం చేసుకోవడానికి కేంద్ర ప్రభుత్వం ఒక ఎక్స్పర్ట్ కమిటీని అపాయింట్ చేయడం జరిగింది. దాని తర్వాత ఈ యొక్క 2014లో నల్సా నేషనల్ లీగల్ సర్వీస్ అథారిటీ వర్సెస్ యూనియన్ ఆఫ్ ఇండియా, ఈ కేసులో సుప్రీంకోర్టు ఏం చెప్పిందంటే ట్రాన్స్జెండర్ వ్యక్తులు సో తమని థర్డ్ జెండర్గా పేర్కొనేటటువంటి హక్కు, దీన్ని మనం థర్డ్ జెండర్ కేసు అని అంటారు, థర్డ్ జెండర్గా తమను తాము పేర్కొనేటటువంటి హక్కు వీళ్ళకు ఉంటుంది అని చెప్పేసి చెప్పింది స్టూడెంట్స్. ఇక్కడ మీకు క్వశ్చన్ స్టూడెంట్స్, సుప్రీంకోర్టు ఏ జడ్జిమెంట్లో అడల్టరీ అనేది ఈ యొక్క క్రైమ్ కాదు అని చెప్పేసి సుప్రీంకోర్టు చెప్పింది స్టూడెంట్స్. అడల్టరీ అనేది సో ఏ చట్టం ప్రకారం క్రైమ్ కాదు అని చెప్పేసి ఏ జడ్జిమెంట్లో సుప్రీంకోర్టు చెప్పింది, ఆన్సర్ చేయండి. సో 2014లో ట్రాన్స్జెండర్ల కోసం అని చెప్పేసి ప్రైవేట్ మెంబర్ని బిల్ తీసుకురావడం జరిగింది స్టూడెంట్స్. ఇంకో క్వశ్చన్ స్టూడెంట్స్ మీకు ఇక్కడ, ప్రైవేట్ మెంబర్ బిల్ అనేది ఒకవేళ డిఫీట్స్ అంటే ఆమోదం పొందలేదనుకోండి, అప్పుడు గవర్నమెంట్ రిజైన్ చేస్తుందా రిజైన్ చేయదా మీరు ఆన్సర్ చేయండి స్టూడెంట్స్. సో 2016లో కేంద్ర ప్రభుత్వం ఈ యొక్క తన ఓన్ బిల్ని ఇక లోక్సభలో ప్రవేశపెట్టడం జరిగింది. 2019లో పార్లమెంట్లో 2 సభలు ఆమోదించి ఇక రాష్ట్రపతి ఆమోదం కూడా పొందింది స్టూడెంట్స్. దాని ప్రకారం ఇప్పుడు 2020లో మనం నేషనల్ కౌన్సిల్ ఫర్ ట్రాన్స్జెండర్ పర్సన్ అనే యొక్క జాతీయ మండలిని మనం ఏర్పాటు చేయబోతున్నాం స్టూడెంట్స్. సో మనకి ఫైనల్ కంక్లూజన్ ఏంటంటే, ఇది మీకు ఇంగ్లీష్ కంక్లూజన్, మీరు తర్వాత చదువుకోవచ్చు. సో సేమ్ నేను మీకు తెలుగులో చెప్తున్నాను. ఫైనల్ కంక్లూజన్ ఏంటంటే స్టూడెంట్స్, ఈ యొక్క ట్రాన్స్జెండర్ ఈ యొక్క వ్యక్తుల పట్ల అవగాహన మరియు గౌరవం, దాంతోపాటు వారిని సమాజం అనేది అంగీకరించే దిశలో మనం ఈ యొక్క కౌన్సిల్ ఏర్పాటు అనేది స్వాగతించాల్సినటువంటి విషయం ఎంతైనా ఉంది. దాంతోపాటు ఈ యొక్క ట్రాన్స్జెండర్ వ్యక్తులు సమాజంలో వాళ్ళు ఎదుర్కొంటున్నటువంటి సమస్యలను గుర్తించి దానికి అనుగుణంగా ప్రభుత్వానికి సలహా ఇవ్వగలదా, అలా ఇచ్చినప్పుడే దాని యొక్క సమర్థవంతమైనటువంటి పనితీరుకు అది కొలమానంగా ఉంటుంది అని మనం చెప్పవచ్చు స్టూడెంట్స్. ఇది ట్రాన్స్జెండర్కు సంబంధించినటువంటి ఈ న్యూస్. దెన్ నెక్స్ట్ మనం డిస్కస్ చేయబోయేది హౌ జిఎస్టీ క్రియేటెడ్ సింగిల్ మార్కెట్స్. ఇది మనకి ఈ యొక్క ఈ ఆర్టికల్ మనం డిస్కస్ చేయబోయేది ఇండియన్ ఎక్స్ప్రెస్లో మన ఫినాన్స్ మినిస్టర్ నిర్మలా సీతారామన్ గారు ఈ యొక్క కాలం రాయడం జరిగింది. ఈ యొక్క అరుణ్ జైట్లీ గారి యొక్క సో డెత్ యానివర్సరీ, చనిపోయే 1 ఇయర్ అయినటువంటి సందర్భంలో ఈ ఆర్టికల్ని రాయడం జరిగింది. మరి ఇందులో మనం ఇంట్రడక్షన్లో చూసినట్టయితే కనుక దేశమంతటా ఉన్నటువంటి అడ్డంకులను అంటే పన్నులకు ట్యాక్స్లకు సంబంధించినటువంటి అడ్డంకులను తొలగించి దేశం మొత్తం పన్నును ఒకే మార్కెట్గా మార్చడంలో జిఎస్టీ ఎలాంటి పాత్ర పోషించింది అనేది ఈ ఆర్టికల్లో ఎక్స్ప్లెయిన్ చేయడం జరిగింది. అంటే ప్రధానంగా ఇది రాసింది మినిస్టర్ గారు కాబట్టి మరి జిఎస్టీ గురించి పాజిటివ్గానే ఉంటుంది ఇందులో మొత్తం కూడా. ఇక్కడ మీకు క్వశ్చన్ స్టూడెంట్స్, జిఎస్టీ అనేది డైరెక్ట్ ట్యాక్సా ఇండైరెక్ట్ ట్యాక్సా కమెంట్ చేయండి స్టూడెంట్స్. జిఎస్టీ అనేది డైరెక్ట్ ట్యాక్సా ఇండైరెక్ట్ ట్యాక్సా కమెంట్ చేయండి. మరి జిఎస్టీ వల్ల కలిగినటువంటి ప్రయోజనాలు ఏందో ఒక్కొక్కటిగా డిస్కస్ చేద్దాం మనం. ఫస్ట్ వన్, ఈ యొక్క కన్జ్యూమర్స్ పైన అంటే వినియోగదారులపైన బర్డెన్ తగ్గింది అంటున్నారు. ఏ విధంగా అంటే జిఎస్టీ రాకముందు వివిధ ట్యాక్సుల రూపంలో లైక్ వ్యాట్ కానీ ఎక్సైజ్ డ్యూటీ కానీ లేదా సెంట్రల్ సేల్స్ ట్యాక్స్ కానీ వీటి వల్ల ఆల్మోస్ట్ ఆల్ కన్జ్యూమర్స్ పైన ఒక్కొక్క గూడ్స్ పైన 31% వరకు కూడా ట్యాక్స్ ఉండేది అని చెప్పేసి వివిధ రిపోర్టులు తెలియజేస్తున్నాయి. దాంతో ఈ యొక్క జిఎస్టీ వచ్చిన తర్వాత చాలా ఇదివరకు 31% అంత ట్యాక్స్ వినియోగదారులు భరించేవి కూడా జిఎస్టీ వచ్చిన తర్వాత అవి ఈ యొక్క 18%, 12%, కొన్ని అయితే 5% కేటగిరీలో కూడా వచ్చాయి. దీనివల్ల వినియోగదారుడిపైన ట్యాక్స్ బర్డెన్ తక్కువ పడింది అని చెప్పేసి ఈ ఆర్టికల్ చెప్తుంది స్టూడెంట్స్. దాంతోపాటు ఈ యొక్క ఆర్బీఐ యొక్క అనాలిసిస్ ప్రకారము ఈ యొక్క జిఎస్టీ అనేది యావరేజ్ జిఎస్టీ అనేది అన్ని గుడ్స్ పైన యావరేజ్ జిఎస్టీ అనేది 14% ఉంటాయి స్టార్టింగ్లో. ఇప్పుడు అది కొన్ని వస్తువులు జిఎస్టీ స్లాబ్స్ మార్చడం వల్ల ఇప్పుడు యావరేజ్ జిఎస్టీ అన్ని వస్తువుల మీద 11.6% ఉన్నట్టు ఈ యొక్క ఆర్బీఐ స్టడీ అనేది మనకి చెప్తుంది స్టూడెంట్స్. ఇది వినియోగదారుడి మీద
బర్డెన్ తగ్గింది, పన్ను పన్ను యొక్క బర్డెన్ తగ్గింది అని చెప్పేటటువంటి ఎగ్జాంపుల్స్ అన్నమాట. దాంతోపాటు పన్ను కట్టే వాళ్ళ సంఖ్య కూడా పెరిగింది అని చెప్తున్నారు. లైక్ జిఎస్టీ కన్నా ముందు ఆల్మోస్ట్ ఆల్ 65 లక్షల మంది పన్ను చెల్లించే వాళ్ళు ఉంటే, ఇప్పుడు జిఎస్టీ వచ్చిన తర్వాత 1.2 కోట్ల మంది పన్ను చెల్లించే వాళ్ళు ఉన్నట్టుగా ఈ యొక్క జిఎస్టీ డేటా చెప్తుంది స్టూడెంట్స్. దాంతోపాటు ఈ యొక్క 2017-18లో యావరేజ్ రెవెన్యూ కలెక్షన్ అనేది 9 మంత్స్లో 89,700 ఉంటే, 2018-19లో ఈ యొక్క పన్ను ఈ యొక్క ట్యాక్స్ కలెక్షన్ అనేది 10% పెరిగి 97,100 కోట్లకు వచ్చింది. అంటే ఈ యొక్క ట్యాక్స్ కలెక్షన్ అంటే పన్ను రాబడి అనేది పెరుగుతుంది స్టూడెంట్స్. ఇది మీరు అబ్జర్వ్ చేయాల్సినటువంటి విషయం. ఓకే, సో ఇది అంటే కొన్ని కొన్ని ఇండస్ట్రీస్కి ట్యాక్స్ కన్సెషన్ అంటే పన్నుపరమైనటువంటి కొన్ని వాళ్ళ కన్సెషన్స్ ఇచ్చినప్పటికీ కూడా ఈ ఈ ట్యాక్స్ కలెక్షన్ పెరిగింది అని ఈ ఆర్టికల్ చెప్తుంది. దాంతోపాటు సింప్లిఫికేషన్ అంటే జిఎస్టీని ఫైల్ చేయడం కూడా చాలా ఈజీగా ఉండడం వల్ల కూడా ఎక్కువ మంది ట్యాక్స్ కట్టడానికి దోహదపడుతుంది అంటున్నారు. లైక్ ఇది ఐటీ, లైక్ ఈజీగా సాఫ్ట్వేర్ ఉపయోగించి మనం ఇక జిఎస్టీ ట్యాక్స్ రిటర్న్ని ఫైల్ చేయొచ్చు. దానివల్ల ఇందులో ఒక రకమైనటువంటి ట్యాక్స్ ఈ యొక్క ట్రాన్స్పరెన్సీ ఉండడం వల్ల దాంతోపాటు జిఎస్టీ రిటర్న్స్ కూడా ఆన్లైన్లోనే క్రెడిట్ అవ్వడం వల్ల కూడా ఈ యొక్క ప్రజల్లో ఒక రకమైనటువంటి నమ్మకం కలిగింది అని ఈ ఆర్టికల్ చెప్తుంది స్టూడెంట్స్. జిఎస్టీ ఇలానే ప్రధానమంత్రి రీసెంట్గా ఫేస్లెస్ ట్యాక్స్ రిటర్న్ సబ్మిషన్ అని ఒకదాన్ని ప్రారంభించడం జరిగింది. ఇది దేనికి సంబంధించిన ట్యాక్స్ రిఫార్మ్, డైరెక్ట్ ట్యాక్స్కి సంబంధించిందా లేదా ఇండైరెక్ట్ ట్యాక్స్కి సంబంధించిందా? ఆన్సర్ చేయండి స్టూడెంట్స్. సో జిఎస్టీ ఇంకా అగ్రికల్చర్ సెక్టార్ సంబంధించి, ఈ యొక్క అగ్రికల్చర్ సెక్టార్లో ఏవైతే కనుక రా మెటీరియల్స్ ముడి పదార్థాలు ఉపయోగిస్తారు, లైక్ ఫర్టిలైజర్స్ పైన కానీ లేదా ఈ యొక్క పెస్టిసైడ్స్ పైన కానీ, వీటిపైన కూడా జిఎస్టీ రేట్లు తగ్గాయి. గతం ట్యాక్స్తో కంపేర్ చేస్తే ఇప్పుడు జిఎస్టీ వచ్చిన తర్వాత వీటిపైన ట్యాక్స్ తగ్గింది. దాంతోపాటు కొన్ని ఏవైతే కనుక ఇక మనం పోల్ట్రీలో ఉపయోగించేటటువంటి ఫీడ్ ఏదైతే ఉంటుందో, వాటి ఫుడ్ ఏదైతే ఉంటుందో, డైరీలో ఉపయోగించేటటువంటి ఫుడ్ ఏదైతే ఉంటుందో, అవన్నీ కూడా 0 GST ట్యాక్స్లో ఉన్నాయి. దీనివల్ల ఏమవుతుందంటే జిఎస్టీ కన్నా ముందు ఆల్మోస్ట్ ఆల్ 15% ట్యాక్స్ చెల్లించినటువంటి చాలా వ్యవసాయ ఉత్పత్తులు కూడా ఇప్పుడు అసలు వాటిపైన ట్యాక్సే లేకుండా పోయింది. దీనివల్ల వ్యవసాయ రంగానికి చాలా మేలు కలిగింది అని ఆర్టికల్ చెప్తుంది స్టూడెంట్స్. నెక్స్ట్ ఎంఎస్ఎంఈలు కూడా ఈ యొక్క జిఎస్టీ వల్ల లాభపడ్డాయని ఆర్టికల్ చెప్తుంది. ఏ విధంగా అంటున్నాయంటే, ఫర్ ఎగ్జాంపుల్ ఇచ్చి, ఇదివరకు జిఎస్టీ ప్రారంభించిన కొత్తలో ఈ యొక్క జ్యువెలరీ, జెమ్స్ అండ్ జ్యువెలరీ అంటే ఈ యొక్క జెమ్స్ తయారు చేసేటటువంటి పరిశ్రమ ఉంటుంది కదా స్టూడెంట్స్. మన ఇండియాలో సూరత్లో ఈ పరిశ్రమ ఎక్కువ ఉంది. ఇది స్టార్టింగ్లో వీళ్ళకి పైన జిఎస్టీ అనేది 3% ఉంటుందని ఇప్పుడు 0.25% తీసుకోవడం జరిగింది. ఈ విధంగా ఎంఎస్ఎంఈలకు కూడా ప్రయోజనం చేకూరింది అని ఆర్టికల్ చెప్తుంది. మరి ఇలాంటి అన్ని ప్రయోజనాలు మనం డిస్కస్ చేస్తూ జిఎస్టీలో ఉన్నటువంటి కొన్ని సవాళ్ళు కూడా ఈ ఆర్టికల్ చెప్పింది స్టూడెంట్స్. అదేంటంటే, ఫస్ట్ వన్ ఈ యొక్క ఇన్వర్షన్ ఆఫ్ డ్యూటీ స్ట్రక్చర్. జిఎస్టీ వల్ల ఫస్ట్ వచ్చిన ప్రాబ్లం ఏంటంటే ఇన్వర్షన్ ఆఫ్ డ్యూటీ స్ట్రక్చర్. అంటే మీనింగ్ ఏంటంటే, ఫర్ ఎగ్జాంపుల్ మీరు ఒక రకమైనటువంటి పెన్ అనేది తయారు చేస్తున్నాను అనుకోండి. ఈ పెన్ పైన మీరు ఒక 5% ట్యాక్స్ ఉంటాయి కనుక, పెన్లో ఉపయోగించేటటువంటి రా మెటీరియల్స్ ఏదైతే ఉంటుందో ఆ రా మెటీరియల్స్ యొక్క ట్యాక్స్ అనేది ఒక 12%, ఇంకో రా మెటీరియల్ ట్యాక్స్ 18%. ఈ విధంగా అంటే ఒక ఫినిష్డ్ ప్రొడక్ట్స్ అంటే మొత్తం తయారైనటువంటి ప్రొడక్ట్ కన్నా అందులో ఉపయోగించే రా మెటీరియల్ ట్యాక్స్ ఎక్కువ ఉందనుకోండి, దాన్ని మనం ఇన్వర్షన్ ఆఫ్ డ్యూటీ స్ట్రక్చర్ అంటాం. మీకు అర్థమైందనుకుంటా, ఇంకా మన డౌట్ ఉంటే కమెంట్ చేయండి. ఇది జిఎస్టీలో కొద్దిగా ఎక్కువ ఉంది అని కొంతమంది యొక్క ఆవేదన అనమాట. దాంతోపాటు ఈ యొక్క జిఎస్టీ ఇక ఏదైతే కనుక రాష్ట్ర ప్రభుత్వాలకు రావాల్సినటువంటి జిఎస్టీ బకాయిలు కేంద్ర ప్రభుత్వం దగ్గర ఉండడం, ఇది కూడా ఒక సమస్య అని చెప్పేసి మనం చెప్పవచ్చు. ఈ సమస్యను అధిగమించినట్టయితే కనుక ఇంకా జిఎస్టీ ఈ యొక్క రిజల్ట్స్ అనేవి ఇంక ఎక్కువ వచ్చే అవకాశం ఉంటుంది. సో ఫైనల్ కంక్లూజన్ ఏంటంటే, రాష్ట్రాల జిఎస్టీ విషయంలో ఒక కలెక్టివ్ రెస్పాన్సిబిలిటీ, సామూహిక బాధ్యత ద్వారా ఒక మెచ్యూరిటీ, దాంతోపాటు ఒక అవగాహన చూపించాయని మనం చెప్పవచ్చు. మనం ఏదైతే చర్చించుకుంటున్నామో ఈ యొక్క సహకార సమాఖ్యవాదం, కోఆపరేటివ్ ఫెడరలిజం అనేది ఈ యొక్క జిఎస్టీ ద్వారా వ్యక్తమైంది అన్నటువంటి అభిప్రాయం కూడా ఉంది స్టూడెంట్స్. ఏ విధంగా మనం జిఎస్టీ గురించి చెప్పుకోవచ్చు. దెన్ నెక్స్ట్ మనం డిస్కస్ చేయబోయేది ఎలక్టోరల్ బాండ్స్.
ఎలక్టోరల్ బాండ్స్ ఇది మనకు పేపర్ టూ పాయింట్ ఆఫ్ వ్యూలో ఇంపార్టెంట్. ఎలక్టోరల్ బాండ్స్ అంటే బేసికలీ స్టూడెంట్స్ వీటిని బ్యాంకులు అమ్ముతారు స్టూడెంట్స్, ఎస్బీఐ అమ్ముతుంది. ఈ బ్యాంకు నుండి ఎలక్టోరల్ బాండ్స్ మీరైనా సరే ఎవరైనా సరే ఎలక్టోరల్ బాండ్ కొని ఒక పొలిటికల్ పార్టీ మనం డిపాజిట్స్ చేయొచ్చు అన్నమాట. అప్పుడు ఆ పొలిటికల్ పార్టీ తన డిపాజిట్ అయినటువంటి ఎలక్టోరల్ బాండ్స్ అన్నీ కూడా మళ్ళీ ఈ యొక్క బ్యాంకుల దగ్గర రిడీమ్ చేసుకుంటుంది అనమాట, అంటే మనీ తీసుకుంటుంది. ఫర్ ఎగ్జాంపుల్ ఒక ఎలక్టోరల్ బాండ్ 1000 రూపాయలు ఉన్న ఎలక్టోరల్ బాండ్ మీరు కొన్నారనుకోండి, ఓకే, దానిపైన మీ పేరు ఉండదు ఏముండదు. మీరు ఏ పార్టీకి అయితే సపోర్ట్ చేస్తున్నారో ఆ సపోర్ట్ చేస్తున్నటువంటి పొలిటికల్ పార్టీ పైన ఈ ఎలక్టోరల్ బాండ్ని డిపాజిట్ చేసినట్టయితే కనుక ఆ రాజకీయ పార్టీ ఆ బాండ్ని తీసుకొని మళ్ళీ బ్యాంకుకి వెళ్ళి మనీ తీసుకోవడం జరుగుతుంది. ఇది ప్రాసెస్ అన్నమాట, ఎలక్టోరల్ బాండ్లో ఉన్నటువంటి ప్రాసెస్. మరి ఇప్పుడు దీన్ని మనం ఎందుకు డిస్కస్ చేస్తున్నాం అంటే, సో మరి బీహార్లో రాబోతున్నటువంటి ఎలక్షన్ దృష్ట్యా ప్రభుత్వము ఎన్నికల బాండ్లను ఎలక్టోరల్ బాండ్స్ని ఇష్యూ చేయబోతుంది అనేటువంటి ఒక ఆర్టికల్ వచ్చింది మనకు ఇండియన్ ఎక్స్ప్రెస్లో. మరి ఈ పాయింట్ ఆఫ్ వ్యూలో ఎలక్టోరల్ బాండ్స్ని మనం డిస్కస్ చేస్తున్నాం. నేను మీకు ఇందాక చెప్పినట్టు స్టూడెంట్స్, ఎలక్టోరల్ బాండ్స్ అనేది ఈ విధంగా వర్క్ అవుతుంటాయి. ఏవైతే కనుక నోటిఫైడ్ బ్యాంక్స్ ఉంటాయో అవి ఎలక్టోరల్ బాండ్స్ని జారీ చేస్తాయి. దాని తర్వాత ఎవరైనా సరే దాన్ని కొనొచ్చు. కొనిన తర్వాత వాళ్ళు పొలిటికల్ పార్టీకి డిపాజిట్ చేయొచ్చు. ఆ పొలిటికల్ పార్టీ అనేది ఆ యొక్క ద్వారా వచ్చినటువంటి బాండ్ ద్వారా వచ్చినటువంటి మనీని బ్యాంకు నుండి తీసుకోవడం జరుగుతుంది స్టూడెంట్స్. ఈ ప్రాసెస్ని ఎలక్టోరల్ బాండ్స్ అంటుంటారు అన్నమాట. ఓకే, అక్టోబర్ నవంబర్లో బీహార్లో జరిగేటటువంటి అసెంబ్లీ ఎన్నికల ముందు ఈ యొక్క ఎలక్టోరల్ బాండ్స్ అమ్మకాన్ని ప్రభుత్వం అనుమతించే అవకాశం ఉంది అని చెప్పేసి ఈ యొక్క న్యూస్ పేపర్లో వస్తున్నటువంటి ఆర్టికల్. మరి యొక్క ఎలక్టోరల్ బాండ్ స్కీమ్ అనేదాన్ని ఏ సంవత్సరంలో తీసుకొచ్చారో మీరు ఆన్సర్ చేయండి. ఎలక్టోరల్ బాండ్ స్కీమ్ అనేది ఏ సంవత్సరంలో తీసుకొచ్చారో మీరు ఆన్సర్ చేయండి స్టూడెంట్స్. ఓకే, ఈ యొక్క ఎలక్టోరల్ బాండ్ అనేది ఫినాన్షియల్ ఇన్స్ట్రుమెంట్స్ అంటే ఈ యొక్క ద్రవ్యపరమైనటువంటి ఒక సాధనం అన్నమాట. ఇది ఏ పొలిటికల్ పార్టీస్కైనా డొనేషన్ ఇవ్వచ్చు. ఇవి జనరల్గా ఈ యొక్క ఎలక్టోరల్ బాండ్స్ అనేవి ఏ వాల్యూలో ఉంటుందంటే 1000 మల్టిపుల్లో ఉంటుందంటే 1000, 10,000, 1 lakh, 10 lakh, 1 crore ఈ విధంగా ఉంటుందన్నమాట. దీనికి మ్యాక్సిమం లిమిట్ ఏం లేదు. వెరీ వెరీ ఇంపార్టెంట్, మనకు ప్రిలిమ్స్ పాయింట్ ఆఫ్ వ్యూ ఇంపార్టెంట్, దీనికి మ్యాక్సిమం లిమిట్ ఏం లేదు. దీన్ని ఇష్యూ చేసేది ఎవరు? స్టేట్ బ్యాంక్ ఆఫ్ ఇండియా, ఎస్బీఐ అనేది ఇష్యూ చేస్తుంది. ఇది ఇష్యూ అయిన తర్వాత జనరల్గా ఎన్ని రోజుల వరకు వ్యాలిడిటీ ఉంటుంది? 15 డేస్ వరకు కూడా వ్యాలిడిటీ ఉంటుంది. ఓకే, సో మరి ఏలాంటి పొలిటికల్ పార్టీ, ఎలాంటి రాజకీయ పార్టీలు ఈ ఎలక్టోరల్ బాండ్స్ని తీసుకోవడానికి ఎలిజిబుల్? ఏ రాజకీయ పార్టీలు అయితే కనుక ఈ యొక్క పీపుల్ రిప్రజెంటేషన్ యాక్ట్ 1951 ప్రకారము రిజిస్టర్ అయి ఉన్నాయో ఆ రాజకీయ పార్టీలన్నీ కూడా ఎన్నికల బాండ్స్, ఎలక్టోరల్ బాండ్స్ తీసుకోవడానికి ఎలిజిబుల్ అన్నమాట. దాంతోపాటు ఆ రాజకీయ పార్టీలు సో గతంలో జరిగినటువంటి ఎన్నికల్లో కనీసం 1% ఓట్లైనా సరే సాధించి ఉండాలి. మరి సో ఈ యొక్క ఎలక్టోరల్ బాండ్స్ పైన డోనార్ ఎవరైతే కనుక వ్యక్తి ఎలక్టోరల్ బాండ్స్ అంటే ఒక పార్టీకి ఫండింగ్ ఇస్తున్నాడో ఆ వ్యక్తి పేరు అనేది దీనిపైన ఉండదు స్టూడెంట్స్. వెరీ వెరీ ఇంపార్టెంట్. మరి ఎలక్టోరల్ బాండ్లో ఉన్నటువంటి ప్రాబ్లం ఏంది, ఇందులో ఉన్నటువంటి కాంట్రవర్సీ ఏందో డిస్కస్ చేద్దాం స్టూడెంట్స్. ఈ పాయింట్స్ మనం డిస్కస్ చేయడం జరిగింది ఆల్రెడీ. ఇందులో ఉన్నటువంటి కాంట్రవర్సీ ఏంటంటే, ఫస్ట్ వన్, డోనార్ ఎవరికి ఇస్తున్నాడో తెలియదు, అతను ఏ రాజకీయ పార్టీకి ఇస్తున్నాడో కూడా తెలియదు. ఎందుకంటే మనం కొన్నటువంటి బాండ్ని తీసుకెళ్ళి సో ఒక అకౌంట్ పైన డిపాజిట్ చేస్తాం, అది ఏ రాజకీయ పార్టీకి ఉంది అనేది మనకి ఓన్లీ బ్యాంకు వాళ్ళకే తెలుస్తుంది తప్ప మిగతా ఎవరికి కూడా తెలియదు. కాకపోతే ఇక్కడ ప్రాబ్లం ఏంటంటే, ఒక రాజకీయ పార్టీకి ఎవరు ఎంత మనీ ఇస్తున్నారనేది తెలియదు కాబట్టి ఇది ఆర్టికల్ 19(1)(a)ని ఉల్లంఘించినట్టు అవుతుంది. ఎందుకంటే పొలిటికల్ ఇన్ఫర్మేషన్ అనేది కూడా ఇవ్వాలి, అంటే ఏదైనా ఒక రాజకీయ పార్టీ తనకి ఎంత మొత్తంలో ఎవరి దగ్గర నుంచి ఫండింగ్ వస్తుంది అనేది కూడా సమాచారం ఇవ్వాలి. దాని ఇది ఉల్లంఘించినట్టు అవుతుంది. అంటే మీరు కానీ నేను కానీ ఒక ఎలక్టోరల్ బాండ్ కొని డిపాజిట్ చేస్తే అది మన దగ్గర నుంచి వచ్చినట్టు తెలియదు ఎవరికి. అఫ్కోర్స్ అపోజిషన్ పార్టీ వాళ్ళకి తెలియదు, రూలింగ్ పార్టీ వాళ్ళకి తెలిసే అవకాశం ఉంటుంది. ఎందుకు? ఎందుకంటే మనం బాండ్స్ కొనేది ఎక్కడి నుండి? ఎస్బీఐ నుంచి. కాబట్టి బ్యాంకుల దగ్గర నుంచి వీళ్ళకి ఈజీగా ఇన్ఫర్మేషన్ వచ్చే అవకాశం ఉంది. దానితోపాటు సో కొన్ని కంపెనీలు, లాస్ ఉన్నటువంటి కంపెనీలు కూడా కొన్ని 100,000 కోట్ల రూపాయలు రాజకీయ పార్టీకి ఇవ్వచ్చు. అంటే ఒక కంపెనీ ప్రాఫిట్లో ఉండాలన్న సంగతి ఏం లేదు. దీనివల్ల ఏమవుతుంది? కొంత ఏవైతే కనుక విదేశాల నుండి డబ్బు ఇలాంటి లాస్ ఉన్నటువంటి కంపెనీలకు వచ్చి దాని నుండి పొలిటికల్ పార్టీలు
యొక్క డబ్బు పెట్టుబడి వచ్చే అవకాశం ఉంది. దీన్ని మనం ఏమంటామంటే ఒక రౌండ్ ట్రిప్పింగ్ అంటారు. రౌండ్ ట్రిప్పింగ్ అంటారు. సో మీరు దీనికి సంబంధించి ఒక 1-2 లైన్స్ ఆన్సర్ రాయండి. రౌండ్ ట్రిప్పింగ్ అంటే ఏంటి అనేది. ఇదేంటంటే మీరు శివాజీ సినిమా చూసుంటారు కదా, ఆ సినిమాలో ఇది ఉంటుంది. లైక్ ఇండియా నుంచి బ్లాక్ మనీ అమెరికాకి వెళ్ళి అక్కడ నుంచి ఒక ఎన్జిఓ ద్వారా మళ్ళీ ఇండియాకి ఫండింగ్ వచ్చే విధంగా చూపిస్తారనమాట. దీన్ని మనం రౌండ్ ట్రిప్పింగ్ అంటారు. ఈ విధంగా రాజకీయ పార్టీలకు ఎలక్టోరల్ బాండ్ అనేది ఉపయోగపడే అవకాశం ఉంది. సో మరి మన ఫైనల్ కంక్లూజన్ ఏంటంటే స్టూడెంట్స్, అవినీతిని మరియు ప్రజాస్వామ్య రాజకీయాల్లో నాణ్యత పడిపోతున్నటువంటి ఈ సందర్భంలో రాజకీయాల్లో మనం సంస్కరణలు తీసుకురావాలన్నా, దానితోపాటు మన పరిపాలన వ్యవస్థను అంటే మన గవర్నెన్స్ని లో ఉన్నటువంటి ప్రాబ్లమ్స్ను పరిష్కరించడం మరియు ఈ యొక్క రాజకీయాల్లో ఉన్నటువంటి ఫైనాన్స్, ఈ యొక్క ఎలక్టోరల్ బాండ్స్ పైన నియంత్రణ అనేది అవసరం. అంటే ఎలక్టోరల్ బాండ్స్ పైన నియంత్రణ, దాంతోపాటు మన గవర్నెన్స్ని పటిష్టపరచడం, దాంతోపాటు మన గవర్నెన్స్ పాలనా వ్యవస్థలో సంస్కరణలు ఇవన్నీ కూడా అవసరం. దేని గురించి, మన ప్రజాస్వామ్యంలో ఉన్నటువంటి రాజకీయాల నాణ్యత క్షీణించకుండా ఉండాలంటే ఇవన్నీ అవసరం. మరి ఇవి ఏ విధంగా సాధ్యమవుతుంది? ఈ యొక్క ప్రజల్లో అవగాహన కల్పించడం ద్వారా ఓటర్లను మరియు అధికంగా లేదా లంచం ఇచ్చేటటువంటి పార్టీలను ఈ యొక్క ఓటర్లు తిరస్కరిస్తే, అలాంటి అభ్యర్థులను కానీ అలాంటి రాజకీయ పార్టీలను కానీ ఓటర్లు తిరస్కరించినప్పుడే ప్రజాస్వామ్యం అనేది బలపడుతుంది స్టూడెంట్స్. అంటే ఫైనల్గా ఈ యొక్క ఓటర్ ఎంపవర్మెంట్ అనేది ఎంతో ముఖ్యం. సో మనం ఈ విధంగా ఈ 3 ఆర్టికల్స్ని కూడా డీటెయిల్గా డిస్కస్ చేయడం జరిగింది. దెన్ వన్ లైనర్స్ని ఎంతో టెస్ట్ చేద్దాం. మరి వన్ లైనర్స్ డిస్కస్ చేసినట్టయితే కనుక ఫస్ట్ వన్, నమత్ బాసాయి కేరళ. ఈ యొక్క కేరళలో నమత్ బాసాయి అనే ప్రోగ్రాం తీసుకున్నాం. ఇదేంటంటే గిరిజన పిల్లలకి వారి మాతృభాషలోనే బోధించేటటువంటి ప్రత్యేకమైనటువంటి కార్యక్రమం. దీని పేరే నమత్ బసాయి. దీన్ని ఎవరు ఇంప్లిమెంట్ చేస్తున్నారు? ఎస్ఎస్కే సమగ్ర శిక్ష కేరళ అనేది అనేటటువంటి సంస్థ దీన్ని ఇంప్లిమెంట్ చేస్తుంది. దీని ప్రధానమైనటువంటి ఉద్దేశం ఏంటంటే ఈ యొక్క గిరిజన పిల్లలు ఎవరైతే ఉన్నారో వాళ్ళకి, ఎస్పెషలీ ఇరుల, ముడుక, కురుంబ అనేటటువంటి తెగలకు చెందినటువంటి గిరిజన పిల్లలు ఎవరైతే ఉన్నారో వాళ్ళకి మాతృభాషలనే బోధిస్తారనమాట. ఇలా మాతృభాషలు అంటే మదర్ టంగ్ లాంగ్వేజ్లో గిరిజన పిల్లలకి బోధించడం వల్ల ఎక్కువ మంది ఆన్లైన్ క్లాసెస్కి స్కిప్ అవ్వకుండా ఆన్లైన్ క్లాసెస్లో వింటున్నారు. దీనివల్ల డ్రాప్అవుట్ అనేది తగ్గుతుంది అని వీళ్ళ యొక్క నివేదిక చెప్తుంది స్టూడెంట్స్. ఇది ఎక్కడ అమలు చేస్తున్నాం మనం? పాలక్కడ్ డిస్టిక్లోని అట్టపడి వ్యాలీలో దీన్ని అమలు చేస్తున్నాం స్టూడెంట్స్. వెరీ వెరీ ఇంపార్టెంట్. సో నమత్ బసాయి అనే ప్రోగ్రాం దీని పేరు. సెకండ్ వన్, ఇంక్లూజన్ ఆఫ్ డిజేబుల్డ్ ఇన్ నేషనల్ ఫుడ్ సెక్యూరిటీ యాక్ట్. అంటే జాతీయ ఆహార భద్రతా చట్టం ఏదైతే ఉందో అందులో ఈ యొక్క అర్హత ఉన్నటువంటి వికలాంగులందరినీ కూడా చేర్చాలని కేంద్ర ప్రభుత్వం, ఈ యొక్క రాష్ట్ర ప్రభుత్వాలు మరియు కేంద్రపాలిత ప్రాంతాలని సూచించింది. మరి దీనికి సంబంధించినటువంటి మంత్రిత్వ శాఖ ఎవరు? మినిస్ట్రీ ఆఫ్ కన్స్యూమర్ అఫైర్స్, ఫుడ్ అండ్ పబ్లిక్ డిస్ట్రిబ్యూషన్. ఈ మంత్రిత్వ శాఖ కిందనే పరిధిలోనే ఈ యొక్క పీడిఎస్ అంటే ప్రజా పంపిణీ వ్యవస్థ అనేది పనిచేస్తుంది స్టూడెంట్స్. సో ఇప్పటివరకు ఎవరైతే కనుక కవర్ అవ్వలేదు, అలా కవర్ కానీ అర్హత ఉన్నటువంటి అందరికీ కూడా కొత్తగా ఈ యొక్క రేషన్ కార్డులు ఇవ్వాలని, దాంతోపాటు వీళ్ళని ప్రియారిటైజ్ ప్రాధాన్యత కలిగినటువంటి గృహాల పరిధిలో అంటే ప్రియారిటీ హౌస్ హోల్డ్స్ అంటే వీళ్ళకి ఈ యొక్క ప్రభుత్వ పథకాలు సరిగా అమలవుతున్నాయా లేదా అనేది ఖచ్చితంగా చెక్ చేస్తుందన్నమాట ప్రభుత్వం. అలాంటి హోదా అనేది వీళ్ళకి ఇవ్వాలని చెప్పేసి కేంద్ర ప్రభుత్వం గైడెన్స్ ఇచ్చిందనమాట. మరి నేషనల్ ఫుడ్ సెక్యూరిటీ యాక్ట్ దీన్ని మనం 2013లో తీసుకురావడం జరిగింది స్టూడెంట్స్. ఓకే, సో దీని ప్రకారము ఈ చట్టం పరిధిలో ఆల్మోస్ట్ ఆల్ గ్రామీణ ప్రాంతాల్లో 75%, పట్టణ ప్రాంతాల్లో 50% జనాభా ఈ చట్టం పరిధిలో కవర్ అవుతున్నట్టు చెప్తున్నారు స్టూడెంట్స్. మరి చట్టం ప్రకారం ఈ యొక్క వ్యక్తులకు ఫుడ్ గ్రెయిన్స్ ఏదైతే ఉంటుందో, ఈ యొక్క ఆహార ధాన్యాలని, ఈ యొక్క రైస్ అయితే కనుక 5 kgs ఇస్తారు, 5 kg పర్ కేజీ 3 rupees. అదే వీట్, గోధుమలు అయితే కనుక గోధుమలు తినే ప్రాంతంలో 5 kgs ఇస్తారు, అక్కడ వీళ్ళకి 2 rupees పర్ కేజీ. లేదా దాంతోపాటు కోరస్ గ్రెయిన్ అంటే లైక్ ఇప్పుడు సో మొక్కజొన్న లేదా రాగి ఇట్లాంటివి కూడా 5 kgs, ఇది 1 rupee పర్, అంటే వాళ్ళు ఉన్న ప్రాంతాన్ని బట్టి వాళ్ళు తీసుకునే దాన్ని బట్టి ఇస్తుంటారనమాట. సో ఈ పథకంలో ఇలా వీళ్ళకి ప్రతి కుటుంబానికి 35 kg ఇవ్వడం జరుగుతుంది, 35 kgs. ఏ పథకం ప్రకారం? అంత్యోదయ అన్న యోజన ప్రకారం సో వీళ్ళకి ఇవ్వడం జరుగుతుంది స్టూడెంట్స్, ఎన్ఎఫ్ఎస్సీ పరిధిలో. నెక్స్ట్ మనం డిస్కస్ చేయబోయేది నువాకై జుహార్.
అసలు నువ్వాయికే జుహార్ అంటే ఏంది? ఇది ఒక వ్యవసాయ పండుగ. క్రాప్ హార్వెస్టింగ్ మన దగ్గర సంక్రాంతి, అదే పంజాబ్ లాంటి ఏరియాల్లో ఒక బైసాఖ్ పూర్ణిమ, ఇవి మనం చేస్తుంటారు కదా ఇలా అన్నమాట. సో నువాకై జుహార్ ఇది ఒక వ్యవసాయ పండుగ. ఈ పండుగ సందర్భంగా భారతదేశ ప్రధాని ఈ యొక్క రైతులకి శుభాకాంక్షలు తెలపడం జరిగింది. ఇది బేసికల్లీ వెస్టర్న్ ఒడిశా, పశ్చిమ ఒడిశాలోని గిరిజన వర్గాలు నుండి ఈ యొక్క పండుగ అనేది స్టార్ట్ అయింది అని మనకి చెప్తున్నారు స్టూడెంట్స్. మనకున్నటువంటి అంటే రిటర్న్ పరమైనటువంటి అంటే రాయబడినటువంటి సోర్సెస్ కాకుండా మనకు ఓరల్గా అంటే ఒక తరం నుండి ఇంకో తరం చెప్పినటువంటి సోర్సెస్ ప్రకారం ఈ ఫెస్టివల్ అనేది 12th century నుండి ఈ ఫెస్టివల్ ఉన్నట్టు మనకు అందుబాటులో ఉన్నటువంటి కథనాలు చెప్తున్నాయి స్టూడెంట్స్. ఓకే, సో మరి ఒడిశాలో ఎలాంటి డాల్ఫిన్స్ మీరు చూడొచ్చు? మీకు ఇక్కడ క్వశ్చన్ స్టూడెంట్స్, ఒడిశాలో మీరు ఎలాంటి రకాలైనటువంటి డాల్ఫిన్స్ చూడొచ్చు? ఈ క్వశ్చన్కి ఆన్సర్ చేయండి స్టూడెంట్స్. ఓకే, ఫోర్త్ వన్, బెహరూపియా ఫోక్ ఆర్టిస్ట్. మనం ఇక్కడ బెహరూపియా అనేటువంటి జానపద కళాకారుల గురించి డిస్కస్ చేస్తున్నాం. ఎందుకంటే COVID-19 అనేది ఈ యొక్క బెహరూపియా జానపద కళాకారుల యొక్క జీవన ఉపాధిని తీవ్రంగా ప్రభావితం చేసింది అని మనకి న్యూస్ పేపర్లో వచ్చింది. బెహరూపియా అంటే విలేజ్ బేసికల్లీ ఏం చేస్తుంటారు స్టూడెంట్స్, మన ఊర్లలో ఈ యొక్క నాటకాలు వేస్తుంటారు కదా, లైక్ రామాయణంలోని వివిధ కథనాలను తీసుకొని లేదా మహాభారతంలోని వివిధ కథనాలను తీసుకొని వాళ్ళని బెహరూపియా అంటారనమాట. ఈ యొక్క బెహరూపియా అన్న పదం బహు అంటే చాలా విధాలైనటువంటి రూపాలు వేసేటటువంటి అనేటువంటి పదం నుంచి స్టార్ట్ అయిందనమాట. వీళ్ళు భారతదేశంలోని వివిధ గ్రామంలో తిరిగి లైక్ పురాణాల గురించి కానీ జానపద కథల గురించి కానీ తెలియజేస్తుంటారనమాట, వివిధ రకాలైనటువంటి దుస్తులను ధరించి. కౌటిల్యులు రచించినటువంటి అర్థశాస్త్రంలో కూడా వీళ్ళ గురించి ప్రస్తావించడం జరిగింది. మరి మనకి ఎగ్జామినేషన్ పాయింట్ ఆఫ్ వ్యూ ఇంకా ఏమంటుంటే, ఈ యొక్క బహురూపియాలు అంటే ఇలా నాటకాలు వేసేవాళ్ళు ఒక్కొక్క రాష్ట్రంలో వీళ్ళని ఒక్కొక్క పేరుతో పిలుస్తుంటారనమాట. లైక్ కాశ్మీర్లో అయితే కనుక బంద్ పాతరని, ఉత్తరప్రదేశ్లో నౌతంకి, గుజరాత్లో బావై, బెంగాల్లో జాత్ర, మధ్యప్రదేశ్లో మార్చ్, అస్సాంలో భవోనా, కొంకణ్ అండ్ గోవా లాంట్లో దశావతారని, మహారాష్ట్ర తమాషా, ఇది కేరళ, ఇది మనకు చాలా చాలా ఇంపార్టెంట్. కృష్ణట్టం, దాంతోపాటు కొడియట్టం, ముడియట్టు, ఇది కేరళ ప్రాంతంలో. యక్షగాన, ఇది కూడా కర్ణాటక ప్రాంతంలో. తెరుగుత్తు, ఇది తమిళనాడు ప్రాంతంలో వీళ్ళని విధంగా పిలుస్తుంటారు స్టూడెంట్స్. మనకి ఫైనల్ న్యూస్ ఆర్టికల్ ఈరోజు డ్రాగన్ ఫ్లై ఫెస్టివల్. డ్రాగన్ ఫ్లై ఫెస్టివల్, ఈ యొక్క డ్రాగన్ ఫ్లై ఫెస్టివల్ని ఎవరు ఆర్గనైజ్ చేస్తున్నారు? అంటే WWF అంటే ఈ యొక్క వరల్డ్ వైడ్ ఫండ్ ఫర్ నేచర్, దాంతోపాటు ఇండియా స్టేట్ యూనిట్, దాంతోపాటు సొసైటీ ఫర్ ఓడోనెట్ స్టడీస్. ఓడోనెట్ అనే అంటే ఒక రకమైనటువంటి జాతి. మరి డ్రాగన్ ఫ్లై అనేది ఏంటంటే లైక్ తేనెతీగల్లా ఉంటాయన్నమాట. సో వీళ్ళందరూ సంయుక్తంగా కలిసి కేరళలో ఈ యొక్క డ్రాగన్ ఫ్లై ఫెస్టివల్ దేని పేరుతోని తొంబి మహోత్సవం అనే దాంతో ఈ యొక్క డ్రాగన్ ఫ్లై ఫెస్టివల్ని నిర్వహిస్తున్నారు స్టూడెంట్స్. డ్రాగన్ ఫ్లై అనేది సేమ్ మీరు ఇప్పుడు కోరల్ రీఫ్ విన్నారు కదా, మీరు కోరల్ రీఫ్, దాంతోపాటు లైకిన్, ఇవి ఎలా అయితే కనుక ఒక ప్రాంతం యొక్క ఎన్విరాన్మెంట్ అంటే పర్యావరణం యొక్క ఆరోగ్యాన్ని సూచిస్తాయో, ఈ డ్రాగన్ ఫ్లైలు కూడా ఆ ప్రాంతం యొక్క ఆరోగ్యాన్ని, అందుకోసం వీటిని బయో ఇండికేటర్స్గా పిలుస్తారన్నమాట. అంటే పొల్యూషన్ ఎక్కువైతే వీటిని మనం చూడలేము. ఇక్కడ మీకు క్వశ్చన్ స్టూడెంట్స్, కోరల్ రీఫ్కి లైకెన్కి తేడా ఏంటి? వాట్ ఈస్ ద డిఫరెన్స్ బిట్వీన్ కోరల్ రీఫ్ అండ్ లైకెన్, తేడా ఏంటో మీరు ఆన్సర్ చేయండి. సో మరి ఈ ఫెస్టివల్ యొక్క ప్రధానమైనటువంటి లక్ష్యం ఏంది? డ్రాగన్ ఫ్లైస్, దాంతోపాటు డామ్సెల్ ఫ్లైస్, వీటి యొక్క ప్రాముఖ్యతను మరియు వీటిని పరిరక్షించాల్సినటువంటి అవసరాన్ని చెప్పేది ఈ యొక్క ఫెస్టివల్ యొక్క ప్రధానమైనటువంటి లక్ష్యం అని మనం చెప్పొచ్చు. ఇవి స్టూడెంట్స్ మనం ఈరోజు డిస్కస్ చేసినటువంటి వన్ లైనర్స్. దెన్ మ్యాప్ యాక్టివిటీ ఏందో చూద్దాం. లాస్ట్ క్లాస్లో మీకు గొరుమారా నేషనల్ పార్క్ అనేది ఎక్కడుందో మిమ్మల్ని ఐడెంటిఫై చేయమన్నాను. అది ఏ యానిమల్కి ఫేమస్? గొరుమారా నేషనల్ పార్క్ అనేది మనకి వెస్ట్ బెంగాల్లో ఉంటుంది స్టూడెంట్స్. లైక్ ఇక్కడ మనం సిల్గురి కారిడార్ అంటాం కదా, సిల్గురి కారిడార్ ప్లేస్లో అంటే నియర్ టు సిక్కిం ఉంటుంది, డార్జిలింగ్ పరిధిలో. ఇది దేనికి ఫేమస్ అంటే రైనోసిరస్కి ఇది చాలా ఫేమస్ స్టూడెంట్స్. ఓకే, నెక్స్ట్ ఈరోజు మ్యాప్ యాక్టివిటీ ఏందో చూద్దాం. ఆర్కిటిక్ సర్కిల్ పరిధిలో ఉన్నటువంటి దేశాలు ఏంటి?
కామెంట్ చేయండి ఫ్రెండ్స్. దెన్ లాస్ట్ వీక్ క్విజ్కి, సారీ లాస్ట్ వీడియోలో ఉన్నటువంటి క్విజ్కి ఆన్సర్స్ ఎంత చెక్ చేద్దాం. అబ్రహం అకార్డ్స్, అబ్రహం ఒప్పందం అనేది ఏ రెండు దేశాల మధ్య చేసుకోవడం జరిగింది? ఇజ్రాయెల్ అండ్ యుఏఈ. ఇజ్రాయెల్ అండ్ యుఏఈ ఫ్రెండ్స్. సెకండ్ క్వశ్చన్, సో సుప్రీంకోర్టు యొక్క ఒరిజినల్ అధికార పరిధిలోకి ఏది రాదు? ఏది రాదు అంటే కేంద్రానికి రాష్ట్రానికి సంబంధించిన గొడవ వస్తుంది. కేంద్రానికి రాష్ట్ర లేదా రెండు లేదా అంతకన్నా ఎక్కువ రాష్ట్రాలకు సంబంధించిన గొడవ వస్తుంది. దాంతోపాటు కేంద్ర ప్రభుత్వానికి రెండు మూడు రాష్ట్ర ప్రభుత్వాలకు మధ్య వివాదం ఉంటే అది కూడా సుప్రీంకోర్టు ఒరిజినల్ జ్యురిస్డిక్షన్ పరిధిలోకి వస్తుంది. ఏది రాదంటే బి, ఆప్షన్ బి అనేది సుప్రీంకోర్టు యొక్క ఒరిజినల్ జ్యురిస్డిక్షన్ పరిధిలోకి రాదు ఫ్రెండ్స్. నెక్స్ట్ థర్డ్ వన్, రీసెంట్గా ఏ రాష్ట్ర ప్రభుత్వం అనేది తమ యొక్క డిజిటల్ పేమెంట్స్ విషయంలో ఎన్పిసిఏ నేషనల్ పేమెంట్స్ కార్పొరేషన్ ఆఫ్ ఇండియాకి తోని ఒప్పందం చేసుకోవడం జరిగింది? లైక్ ఆ ప్రభుత్వం ఇచ్చేటటువంటి ఈ యొక్క పథకాల్లో ఇచ్చేటటువంటి మనీ కానీ వీటన్నింటి విషయంలో ఆన్లైన్లో చెల్లించే విధంగా ఏ రాష్ట్ర ప్రభుత్వం ఈ విధంగా ఒప్పందం చేసుకుంది? ఎవరితో? ఎన్పిసిఏ వాళ్ళతో పాటు కెనరా బ్యాంక్తో. ఎవరితో ఒప్పందం? ఏ ప్రభుత్వం అంటే ఆంధ్రప్రదేశ్ ప్రభుత్వం స్టూడెంట్స్. ఆంధ్రప్రదేశ్ ప్రభుత్వం ఆన్సర్ త్రీ. నెక్స్ట్ ఫోర్త్ వన్, ఎలక్షన్ కమిషన్కి సంబంధించినటువంటి రైట్ ఆన్సర్ ఏంది? ఎలక్షన్ కమిషన్ ఆఫ్ ఇండియా, ఇట్ ఇస్ ఎ పర్మనెంట్ కాన్స్టిట్యూషనల్ బాడీ. రైట్ ఆన్సర్, ఇట్ కండక్ట్ ఎలక్షన్ టు పార్లమెంట్, లెజిస్లేచర్ ఆఫ్ స్టేట్ అసెంబ్లీ, ఎలక్షన్ టు డిస్ట్రిక్ట్ పంచాయతీస్. నో స్టూడెంట్స్, దే డోంట్ కండక్ట్ ఎలక్షన్ టు డిస్ట్రిక్ట్ పంచాయతీస్. డిస్ట్రిక్ట్ పంచాయతీ ఎవరు కండక్ట్ చేస్తారు? స్టేట్ ఎలక్షన్ కమిషన్ కండక్ట్ చేస్తుంది. సో ఫస్ట్ స్టేట్మెంట్ ఈజ్ రాంగ్. సెకండ్ స్టేట్మెంట్, ఎలక్షన్ కమిషన్ కెన్ బి రిమూవ్డ్ సేమ్ లైక్ సుప్రీంకోర్ట్ జడ్జ్ ఇన్ పార్లమెంట్. ఎస్, సెకండ్ స్టేట్మెంట్ ఈజ్ రైట్. సో స్టేట్మెంట్ టూ ఈజ్ రైట్ స్టూడెంట్స్. ఆన్సర్ ఈజ్ టూ ఓన్లీ. నెక్స్ట్, రాకేష్ అస్థానా రీసెంట్గా ఈ యొక్క ఏ దేనికి హెడ్గా అపాయింట్ అవ్వడం జరిగింది? దేనికి అధ్యక్ష, దేనికి సో బాధ్యతలు తీసుకోవడం జరిగింది? బీఎస్ఎఫ్, బార్డర్ సెక్యూరిటీ ఫోర్స్కి సో అధినేతగా అపాయింట్ అవ్వడం జరిగింది స్టూడెంట్స్, రాకేష్ అస్థానా. సిక్స్త్ వన్, ఆప్టికల్ ఫైబర్కి సంబంధించినటువంటి రైట్ ఆన్సర్ ఏంది? ఇట్ ఈస్ ఎ మెథడ్ ఆఫ్ డేటా ట్రాన్స్ఫర్ త్రూ ఆప్టికల్ ఫైబర్. ఆప్టికల్ ఫైబర్ను ఉపయోగించి డేటా ట్రాన్స్ఫర్ చేస్తుంది. రైట్ ఆన్సర్, ఇందులో కాపర్ కేబుల్స్ ఉపయోగిస్తారు. నో స్టూడెంట్స్, ఇందులో ఆప్టికల్ ఫైబర్స్ ఉపయోగిస్తారు. సో ఆన్సర్ ఈస్ వన్ ఓన్లీ, ఏ. సెవెంత్ వన్, ఆర్గానిక్ ఫార్మర్స్, ఆర్గానిక్ ఫార్మర్స్ని ఎక్కువ సంఖ్యలో కలిగి ఉన్న దాంట్లో ఇండియా ర్యాంక్ ఎంత? ఇండియా ర్యాంక్ ఈస్ నెంబర్ వన్. ప్రపంచంలో ఎక్కువ సంఖ్యలో సేంద్రీయ రైతులను కలిగి ఉన్నటువంటి దేశం ఇండియా. నెక్స్ట్ ఎయిత్ వన్, ప్రధానమంత్రి భారతీయ జన ఔషధన యోజన, ప్రధానమంత్రి భారతీయ జన్ ఔషధ యోజన, దీనికి సంబంధించిన రైట్ ఆన్సర్ ఏంది? సో ఇట్ ఈస్ ఎ క్యాంపెయిన్ లాంచ్డ్ బై మినిస్ట్రీ ఆఫ్ హెల్త్ అండ్ ఫ్యామిలీ వెల్ఫేర్. నో స్టూడెంట్స్, ఇట్ ఈస్ లాంచ్డ్ బై మినిస్ట్రీ ఆఫ్ సో కెమికల్స్ అండ్ ఫర్టిలైజర్స్, వాళ్ళ కిందికి వస్తుంది ఇది, ఈ యొక్క ఫార్మసీ అనేది. సో ఫస్ట్ వన్ ఈజ్ రాంగ్. సో అండర్ జన ఔషధ కేంద్రాస్ హై క్వాలిటీ అండ్ బ్రాండెడ్ డ్రగ్స్ విల్ బి సోల్డ్. నో స్టూడెంట్స్, ఓన్లీ జనరిక్ డ్రగ్స్ అనేవి అమ్ముతారు, ఇందులో బ్రాండెడ్ డ్రగ్స్ అనేవి అమ్మరు. సో రెండు ఆన్సర్స్ కూడా, రెండు ఆప్షన్స్ కూడా రాంగ్. సో ఆప్షన్ ఈస్ డి, నైదర్ వన్ నాట్ టూ. నెక్స్ట్ నైన్త్ వన్, పండిట్ జస్రాజ్కి సంబంధించిన రైట్ ఆన్సర్ ఏంది? ఇతను దేనికి సంబంధించిన వాళ్ళు? ఇతను రీసెంట్గా చనిపోవడం జరిగింది. ఇతను ఫేమస్ ఓకరిస్ట్. ఆన్సర్ ఈస్ ఫిఫ్త్ వన్. టెన్త్ వన్, మైక్రో ప్లాస్టిక్ సంబంధించిన రైట్ ఆన్సర్ ఏంది? దే ఆర్ వెరీ స్మాల్, లెస్ దాన్ ఫైవ్ నానోమీటర్స్. రైట్ స్టూడెంట్స్, దే డోంట్ రెడీలీ బ్రేక్ డౌన్ ఇన్ టు హార్మ్లెస్ మాలిక్యూల్స్. అంటే అవి అంత ఈజీగా విచ్ఛిన్నం అవ్వవు. దానివల్ల ఏంటంటే అవి ఫుడ్ చైన్లోకి ఈజీగా వెళ్ళిపోయి బయో మ్యాగ్నిఫికేషన్ జరుగుతుంటుంది. మీకు బయో మ్యాగ్నిఫికేషన్ అంటే ఇదివరకు అసైన్మెంట్ ఇచ్చాను. సో సెకండ్ స్టేట్మెంట్ కూడా రైట్ ఆన్సర్. సో బోత్ వన్ అండ్ టూ ఆర్ రైట్స్. ఇది మనం లాస్ట్ వీడియోకి సంబంధించినటువంటి క్విజ్ స్టూడెంట్స్. ఈ వీడియోకి సంబంధించిన క్విజ్ ఏంటంటే, ఫస్ట్ వన్, స్వదేశీ మైక్రో ప్రాసెసర్, అంటే ఇండియాలోనే మైక్రో ప్రాసెసర్ని తయారు చేయాలి అన్నటువంటి దాన్ని ఏ మంత్రిత్వ శాఖ, ఎవరు దీన్ని లాంచ్ చేయడం జరిగింది? ఇది ఫస్ట్ క్వశ్చన్. సెకండ్ వన్, ఆర్గనైజేషన్ ఆఫ్ ఇస్లామిక్ కోఆపరేషన్ ఓఐసీకి సంబంధించినటువంటి రైట్ ఆన్సర్ ఏంది? థర్డ్ వన్, ఈ యొక్క కోవిడ్ 19 వల్ల ఆల్మోస్ట్ 4.1 మిలియన్లు జాబులు కోల్పోవడం జరిగిందని ఏ అంతర్జాతీయ సంస్థలు చెప్తున్నాయి స్టూడెంట్స్? ఈ థర్డ్ వన్. ఫోర్త్ వన్, సెటిలైజ్ యమునా లింక్కి సంబంధించినటువంటి రైట్ ఆన్సర్ ఏంది? నేను మీకు రీసెంట్గా ఎక్స్ప్లెయిన్ చేశాను. ఫిఫ్త్ వన్, ఈ యొక్క పేమెంట్ సిస్టమ్ ఆన్లైన్ పేమెంట్కి సంబంధించి రీసెంట్గా ఆర్బీఐ కొన్ని గైడ్లైన్స్ తీసుకోవడం జరిగింది. సో దానికి సంబంధించిన ఆన్సర్ ఏంది ఇది? నెక్స్ట్ వన్, ఇక ఎమ్మెల్యేల సాలరీ, ఎమ్మెల్యేస్ యొక్క శాలరీకి సంబంధించినటువంటి రైట్ స్టేట్మెంట్ ఏందో సో కమెంట్ చేయమన్నాను. సెవెంత్ వన్,
రీసెంట్గా ఆర్బీఐ ఆన్లైన్ పేమెంట్స్ ఎవరైనా ఎంటర్ కావాలంటే ఏదైనా ప్రైవేట్ కంపెనీ వాళ్ళు కనీసం ఎంత మొత్తంలో మినిమం ఇన్వెస్ట్మెంట్ కలిగి ఉండాలని అడగడం జరిగింది స్టూడెంట్స్. సో ఇది స్టూడెంట్స్ ఈరోజు న్యూస్ పేపర్లో ఉన్నటువంటి క్విజ్. మరి వీడియో మీకు నచ్చినట్టయితే కనుక లైక్ చేయండి, మీ ఫ్రెండ్స్కి ఉపయోగపడుతుంది అనుకుంటే షేర్ చేయండి, మన ఛానల్కి సబ్స్క్రైబ్ చేసుకున్నట్టయితే కనుక సబ్స్క్రైబ్ చేసుకోండి స్టూడెంట్స్. థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో, సీ యూ ఇన్ నెక్స్ట్ వీడియో.